บ้านนาเดือนพฤษภาคม ปี 68 จันทร์ที่ 26 พฤษภาคม 2568 6 โมงครึ่งแล้ว อากาศสดชื่นดีแท้ๆ ในช่วงฤดูฝน ช่วงต้นๆ ของการเพาะปลูก ช่วงเริ่มต้นของฤดูการเพาะปลูก ต้นกล้า 3 สัปดาห์ ตั้งแต่หว่านไว้ตั้งแต่วันที่ 2 3 พฤษภาคม 2568 ก็กำลังเติบโต บางหม่องกะห่าง บางหม่องกะถี่ บ่เป็นหยัง ลองผิดลองถูกกันไป เพราะว่าบ่แม่นมืออาชีพปานใด ในการเฮ็ดนาหว่าน แต่ก็มีความสุขดี อยู่กับบ้านเจ้าของ มื้อนี้ก็ครึ้มฟ้าครึ้มฝนมาอีกมื้อหนึ่ง คาดว่าช่วงสายๆ เนี่ยฝนก็คงสิตกลงมาอีก อันนี้ก็มีความสุขแล้ว สุขของเฮาอยู่บ้านของเฮา